সুরে সুরে আলী আর কত কুলাকুলি, সুরে সুরে আলী আর কত কুলাকুলি। এক সুরে বিয়া করে আরক সুরর হালি, এক সুরে বিয়া করে আরক সুরর হালি। সুরে সুরে আলী আর কত কুলাকুলি, সুরে সুরে আলী আর কত কুলাকুলি। এক সুরে বিয়া করে আরক সুরর হালি, এক সুরে বিয়া করে আরক সুরর হালি। তারা কথায় আর কামে বাইরে দেখায় মুসদ্দরি, আন্দার ঘরো হকলে মিলি, আন্দার ঘরো হকলে মিলি মালর ধান্দাগিরি। তলে তলে বিয়ায়ালা, তলে তলে বিয়ায়ালা করে গলাগলি। এক সুরে বিয়া করে আরক সুরর হালি, এক সুরে বিয়া করে আরক সুরর হালি। সুরে সুরে আলী আর কত কুলাকুলি, সুরে সুরে আলী আর কত কুলাকুলি। এক সুরে বিয়া করে আরক সুরর হালি, এক সুরে বিয়া করে আরক সুরর হালি। মার, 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 ওগুরে মার, ওগুরে মার। মার, দূরে মার, দূরে মার। তোর, তোর মুখ বন্ধ কর। বন্ধ কর। আর চিল্লানি করে থাকতাম পারি না। আচ্ছা, আচ্ছা। নিয়ে বিয়া খেলা। পারবি? দেখছো নি ভাইসাব, হি? আমার দুধর শিশু। কিচ্ছু বুঝে না। না দিন বুঝে, না দুনিয়াই বুঝে। তার খাওয়াও লাগে না, ঘুমও লাগে না। খাইলা, খাইলা কইতে কইতে আমার জান শেষ। ভাইসাব রে বা, এমন এগু ফুরি অইতো, আমলগার, বুঝছো নি? পাঁচ ওয়াক্ত নামাজ পড়তো, ঘুম থাকি উঠে কুরআন তিলাওয়াত করতো। এর বাদে আমার ফুয়াগুতারে একটু বুঝানির চেষ্টা করতো। আমার এই অবুঝ বাচ্চাটারে বুঝানির লাখান এগু বেটি দরকার ভাইসাব, বুঝছো নি? যেই সেই বেটি আমার বাচ্চাগুতারে নালো আনতো পারতো নায়। ও দেখউক্কা ভাইসাব, দেখউক্কা। আপনে কুনু চিন্তাও করবা না, দুনিয়ার কেউ ম্যানেজ না করতে পারলে ইতা শরবত আলী ম্যানেজ করতে পারবা। ভাইসাব, এখান কথা কই হুনইন, ইতা ঘটকরে কিন্তু কয়, আমি কিন্তু আপনারে দিল থাকিয়া বিশ্বাস কররাম। মারবে? আক্কেল আলী, এক দরকারি মাত মাতরাম। আচ্ছা, আম্মা, মাতো, মাতো। হ্যাঁ? বুঝছইন নি ভাইসাব? এর বাদে যে ফ্যামিলি থাকি আনিয়া দিবা, ফ্যামিলির সব যেন একটু বালা অয়, ভদ্র অয়, মনো করইন সামাজিকতা বুঝে, আমরার লগে অ্যাডজাস্ট করিয়া যাতে চলতে পারে, বুঝছইন নি ভাইসাব? ইতা কইনা মিলানি গো বইন, খুব টাফ। তবে শরবত আলীয়ে আপনার লাগিয়া জীবন যৌবন দিয়া চেষ্টা করবো। ভাইসাব, চেষ্টা তো করবা, ইখান বুঝলাম, কিন্তু ইলা কুনু কইনা তুমার আতো আছে নি? নামাজি, পর্দাশীল, কুনুদিন পর পুরুষে দেখছে না। তুমার যে ফুয়া, থার্ড ক্লাস ফুয়া, আর অউ ফুয়ার লাগি চাইরায় পর্দাশীল, নামাজি ফুরি দিতাম। তুমিতাইন যেলান, অলা ফুরি দিমু আমি। ঘটক সাব দেখি চিন্তাত পড়ি গেলা। জি অয়, চিন্তা করমু না নি ভাবি, যে শর্ত দিছইন। তবে আমার গেছে কইনা এগু আছে, কিন্তু ভিজিটটা একটু বেশি লাগবো। ঘটক ভাই, ভিজিটর কথা চিন্তা করা লাগতো নায়। কইনা যেহেতু আছে, দেরি করার কুনু দরকার নাই। মাত কথা আগ বাড়উক্কা। আল্লার ওয়াস্তে এক জরা শান্তিয়ে বও, আল্লার ওয়াস্তে এক জরা শান্তিয়ে বও। বুঝছইন নি? জি অয়। আর সবটা ডিটেইলস ভাঙ্গিয়া কইবা। আমার ফুয়ার কথা, আমরার ফ্যামিলির কথা, দেখছইন তো আমরার পরিবেশ। জি অয়। আমরার পরিবেশ সবর মতন নায়। সবার চেয়ে একটু আলাদা পরিবেশ আমরার। আর আমার বাচ্চা তো আর বুঝরায়। আম্মা, তুমি বিয়ার মাত মাতরায় নি আমার? তে কিতার মাত মাতরাম অত সময় ধরি? তুমি তো গেম লইয়া পাগল, হ্যাঁ? তুমারে গেমে পাগল বানাইছে। তুমি কুনু মাত কথার আগাগুড়ি বুঝাত নি। না, আমি শরবত চাচার লগে মাতি। তুমার মাতা লাগতো নায় রে বাবা, তুমি কিতা মাততায়, কিতা মাততায়? না, আমি কইরাম যদি শরবত আলী চাচা, অলা কুনু ফুরি দেবায়, যে ফুরিয়ে কুনুদিন পরপুরুষর সামনে গিয়া বইয়া মাতিছে না। ওই যেন হুদ্দা কইলাইছি, তুমি আর কওয়া লাগতো নায়। মায়ে কইছি, কইছি, তাইন অখন আটটা ঘুম থাকি বা উঠিয়া কইরা সকাল না বিকাল। এখন ইলা কুনু ফুরি পারবায় নি কুনান থাকি ম্যানেজ করতায়? আছে, আছে। শরবত আলীর থাকি ইলা ফুরি আছে। হুনো ভাই, এখান কথা কই। আছে, আছে তো হকল ঘটক হকলেউ কয়। অখন কইরায় আছে, অখন এসে দেখাইলে সুনামাই, দেখা যাইবো অন্তরো কুন্তা নাই। ইলাখান ফুরি যুদি অয় রে বা ভাই, তে চাইও আমার ফুয়ার লাগি মাততায়, বুঝছো নি? আমার ফুয়ার লাইফ নষ্ট অই যাইবো। ও বাজি, তুমার হকল খবর আমি জানি, হুদাউ আমার সামনে ভাব ধররায় কেনে বেটা? ওবা, ইতা বারে গিয়া মাতমু নে, আম্মার সামনে ইতা মাতিও না, তুমি খালি অয় অয় করিয়া যাওগি। আচ্ছা, আচ্ছা। কিতা রে? কিতা যেমন তুমরা কানাকানি কররায়, হে? কিতা বিষয় কিতা? না গো আম্মা, কিচ্ছু নায়। বাবাজিয়ে জিকাইরা, ই কইনা সুন্দর নি? ইখান তো অবশ্যই সুন্দর নি আমার ফুতে জিকাইতা, কারণ অইলো আমার ফুয়ার লগে তো খাটাইয়া আনা লাগবো। মাশাআল্লাহ, আল্লায় দিলে ন গৌরবর কিচ্ছু নাই, 10 ফুয়ার মাঝে এক ফুয়া আমার আল্লায় দিছইন। বুঝছইন নি ভাইসাব? যাই হোক ভাইসাব, ই কইনা যেন মিস না অয়, যেহেতু কইনা আছে আপনার আওতার ভিতরে, তে অউ কইনাটা ফাইনাল করিলাইবা, বুঝছইন নি? আর অখন আপাতত 10,000 টেকা দিরাম, আর সবটা মাত কথা কমপ্লিট অওয়ার বাদে বাদ বাকি টেকা আপনারে দিমু। বউকা আমি টেকা লইয়া। জি আচ্ছা, জি আচ্ছা। বউকা। ও মিয়া, ইখান আম্মার সামনে কওয়ার দরকার আছে নি? হকলতা তুমি জানো, তুমি জানো না নি? আমি বারে এক রূপ আর ভিতরে এক রূপ। আমার আম্মার গেছে গেলে আমি ফিরসা অই যাই। হকলতা, হুনো, কথার যেন নড়ং চড়ং অয় না, বুঝছো নি? যেলা কইছে কইনা নামাজি অইতো, পর্দাশীল অইতো, ভদ্র অইতো, জীবনে পরপুরুষ দেখছে না, অলা। ঠিক ঠিক অলা অইবো তো। অইবো, অইবো। আমি শরবত আলী, করি না তালি বালি। হুনো, যুদি কথার লড়চড় অয়, তে তো আমার নামও আক্কেল আলী। শরবত আলীয়ে চিনিলাইবায় আক্কেল আলীর আসল চেহারা। ঠিক আছে, চা খাও, ঠান্ডা অই যাক। আম্মা টেকা লইয়া আইরা, টেকা লইয়া আইলে এর বাদে যাইবা, টেকা লইয়া চা খাও। আচ্ছা, আচ্ছা। আমি একটা গেম খেলি দিই। হ্যালো। আমি শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটিয়া যাইতো নায় বাটা। কিতা খবর? ও বেটি, আমি তো তুমাতান বাড়ি বায় যাইতাম আছলাম। আমরা বাড়িত যাইরায় নি, তে তো ভালা কথা। আমি যে খবর নিবার লাগি পাঠাইছলাম, ই খবর কিতা? ও বেটি, খবর 100% পাক্কা খবর লইয়া আইছি, বুঝছো নি? একবারে পাক্কা খবর, ফুয়া অইলো ফুলর মতো পবিত্র, বুঝছো নি? ও সোনার মাই গো, সোনার মাই গো, হাছা নি? অয়, অয়। ইয়া আল্লাহ, তে তো আমার জীবন একবারে ধন্য। ধন্য অইযিবো, ধন্য অইযিবো। খবরটা যদি সঠিক অয় চাচা, তাইলে তুমার বকশিস আরো বাড়াইয়া দিলাইমু। কন্যাসর ফুড়ি, তুমরার গেছ থাকি হাছা মাতিয়া টেকা বার করা যাইতো নায়। টেকা বার করতে গেলে মিছা মাতিয়া বার করা লাগবো। ও চাচা, কিতা অইলো? না, না, চিন্তা কররাম, তুমার কপালো যে অলা ফুয়া জুটবো, কল্পনাও করতাম পারছি না বেটি। ফুয়াটা একবারে মাসুম ফুয়া, মাসুম বাইচ্চা। হাছা নি চাচা, তে তো আমার জীবনটা একবারে ধন্য অইগেলো। ধন্য অইযিবো, ধন্য অইযিবো। চাচা, আমার আরেকটা কাম করিয়া দেও। কিতা গো মাই, কও। আমার লগে চলো, আমার কয়েকটা কাম বাকি রইছে, অখন সারিয়া আই, আটো। অয়, অয়। কই যে যাইতাম, এ মানুষটার জীবনেও ভালা অইতা নায়। কিতা যে কইতাম, আমি একটা ফুড়ি মানুষ। এত সময় ধরি আমারে অনো বওয়াইয়া রাখছইন, অনো আইবার কুনু খোঁজ খবরও নাই। এ নামটা কে যে রাখছে, আক্কেল আলী, কুনু কাজরও নাই। আই যাও। ভালোবাসিয়া গেলাম ফাঁসিয়া, করতে হবে এবার বিয়া। সোনারি চান, পিতলা গুগু, যাবি কোথায় পালাইয়া? মনে অয় বাক্কা সময় ধরি অপেক্ষা করায়। আমার উপরে অখন গুছায় কয়েক রকমর মনে অয় মানে অ্যাসিড মারিয়া আমার মুখ জ্বালাইলিতায়। অলা মনে অর না নি, 100% কও চাই। মনর যদি পাইতাম তে মারি দিলাম নে। মানে কিতা পাইতায়? অ্যাসিড পাইলে নি? অ্যাসিড পাইলে মারি দিলাম নে তুমার। আল্লাহ, তুমরা তো ডাকাইতর বংশধর বে, এই। আচ্ছা হুনো, তুমারে একটা সুসংবাদ দেওয়ার জন্য আক্কেল আলী এখানে এসেছেন। কুন দিন তুমি আমারে সুসংবাদ দেও না, কও চাইন? আজকুরটাও দিলাও। তবে আজকের সুসংবাদটা একটু ডিফারেন্ট, মানে অন্যরকম মনে করতায় পারো। অন্যরকম বলতে? অন্যরকম বলতে ধরো, আমার বিয়া ঠিক অইগেছে। বিয়া ঠিক অইগেছে মানে কিতা? মানে অইলো, অউ মাসর লাস্টে দিয়া, মানে লাস্ট শুক্রবার আমার শুভ বিবাহর দিন ধার্য করা হইয়াছে। মানে আক্কেল আলী! কিতা অইছে? উত্তেজিত অও কেনে? এত উত্তেজিত অইয়া কুনু লাভ নাই। আক্কেল আলী, তুমি কিতা ইয়ার্কি মাররায় নি আমার লগে? ও হুনো সাইমাত, তুমি কিতা আমার হালি লাগো না আমার ভাবি লাগো যে তুমার লগে ইয়ার্কি মারতাম? হুনো, প্রেমিকার লগে কেউ ইয়ার্কি মারে না। যা কইরাম 100% রাইট কথা কইরাম। বিয়া যদি তুমি অন্য জাগাত করতায় আছলায়, তে আমার লগে সম্পর্ক এতদিন করলায় কেনে? প্রেম করার মানে আছিল কিতা? ও হুনো চাই, একটা আড়ুয়াই মাত। ইতা আড়ুয়াই মাত নায় নি? প্রেম হকলে করইন। অতার লাগি আমি করছি। হুনো, আব্দুল করিমর একটা গান হুনছো না নি? সাধে সাধে টেক জিবাদে গো, সইগ দিলাম 16 আনা। আমার প্রাণ পাখি উড়ে যেতে চায়, আর ধৈর্য মানে না। চুপ করো আক্কেল আলী, তুমি কিতা আছাও বিয়া করিলাইরায় নি? হুনো, অখানতা ছাড়ো, অখানতা ছাড়ো। আমি জানি তো, আমি যুদি প্রেম করিয়া তুমারে বিয়া করি, তুমি বিয়ার পয়লা রাইতো আমার কলারো ধরিয়া আস্তা বাড়ি ঘুরাই লইলিবায়। অতার লাগি আমি বুদ্ধি করিয়া, হুনো, এক মাসুম বাইচ্চারে বিয়া কররাম, যার জীবনে কুনু কলঙ্ক নাই, যে জীবনে পরপুরুষর মুখ দেখছে না। হ্যাঁ, অলা ফুড়ি আমি বিয়া কররাম। তুমার তান লাখান ইতা রাস্তায় রাস্তায়, রাস্তায় রাস্তায় প্রেম করি বেড়াইন, ইতা ফুড়িন্তরে বিয়া কররাম না। বন্ধ করো, বন্ধ করো তুমার ইতিহাস। ভুল কইলায়, ইতা ইতিহাস নায়, ইতা 100% পাতিহাঁস, বুঝছইন? আক্কেল আলী, তুমি আমার লগে বেইমানি করছো, তুমারেও আমি একদিন দেখিয়া দিমু। ও সোনা মাই গো, আক্কেল আলী, তুমি আমার লগে বেইমানি করেছো, আমি তোমাকে দেখে নিব। কিতা দেখতে? হন্নাস নি? আমি জানি না নি? আমি বাদেও যে তুই আর কত ফুয়ার লগে টাঙ্কি মারস, তুই কিলা ভাবলে তোরে আমার ঘরর বউ করিয়া নিমুগি? হে, আক্কেল আলী জীবনে ভুল করতা নায়। প্রেম করি আক্কেল আলী জীবনে বিয়া করতা নায়, জিন্দেগানি অন্ধকার করা লাগিনি। যে ফুড়িরে বিয়া কররাম, হুনছি জিন্দেগানিতে পর পুরুষ দেখছে না। তাইর জীবনর পয়লা পুরুষ আমি। আমারে চোখ খুলিয়া কলা যখন সামনে দেখবো, জীবনটা ধন্য অইযিবো। সাধে সাধে ট্যাক্সি বাদে গো, সখী দিলাম 16 আনা। দেখো জানো, 1.5 ঘন্টা ধরি তাই আমার অনো অপেক্ষা। অখন পর্যন্ত আওয়ার কুনু নাম আছে না। তারা কথায় আর কামে বাইরে দেখায় বুঝত করি। না গেলে বুঝতায়। আঞ্জার করো হক। তুমার বাপ আমার বন্ধু মানুষ, বুঝছো নি? তুমার বাপরে ইনা আমি ফাই ফাই করি শুট করবো, বুঝছো নি? করো হকলে মিলি মালর দান্দাগিরি, তলে তলে বিয়াই আলা। ইন্না লিল্লাহি ওয়া ইন্না এই! নু কিতা ইন্না লিল্লাহ পড়রায়? আমি তো মনে করছি তুমি মরি গেছো। আমি মরতাম কেনে? 1.5 ঘন্টা ধরি তুমি অপেক্ষা করাইরায়। ও একটু ঘুম ধরি গেছে, ঘুমাইছলাম। অত সময় দেরি অইলো কেনে? এন লগে কেনে? তুমারে সুসংবাদ দিবার লাগি এনরে লগে করিয়া লইয়া আইছি। সুসংবাদ? কিতা সুসংবাদ? আমি যুদি নিজর মুখে কই, তাইলে তুমি কিঞ্চিত কষ্ট পাইতে পারো। চাচা, তুমি কও। কিতা কইতাম? আমার বিয়ার কথা। ও, অখানউ কইতাম চাইরাম, বেটির বিয়া ঠিক অইগেছে এক মাসুম বাইচ্চার লগে। কিতা কইলায়? সুমনা, তুমি কিতা আমার লগে ইয়ার্কি মাররায় নি? আর শরবত আলী চাচারে কিতা তুমি ভাড়া করি আনছো নি? নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইয়া আমারে ভাড়া করি আনতো কেনে বেটা? ফুরিরে আমি বিয়া লাগাইয়া দিছি। ফুরির বাপে আমারে খুশি অইয়া 25,000 টেকা দিছে। ও আচ্ছা, আচ্ছা, এর মাঝে 25,000 খাইলাইছো? আচ্ছা, বিয়াটা কুনানো লাগাইছো? দামান এগু কিগু? কেনে, বিলেন অইয়া আমার বিয়া ভাঙ্গাত যাইতায় গিনি? সুমনা আড়ুয়া, কিন্তু অত আড়ুয়া নায়। ওবা, শরবত আলী চাচা, তুমি অখন যাও সাইড থাকি, আর তার লগে আমার প্রাইভেট মাত আছে। কেনে বা, আমার সামনে মাতা যায় না নি? না, তুমার সামনে মাতা যাইতো না। অউ যে কিতা কইছলায়, মাতা যায় না নি সামনে? আল্লাহ মাবুদ, কইলাম তো তুমার সামনে মাতা যাইতো না। ও বেটি, যাইতাম গিনি আমি? আচ্ছা চাচা, তুমি আমার বাড়িত যাও, আমি আরো দুইটা কাম শেষ কইরা বাদে বাড়িত যাইরাম। আচ্ছা, যাইরাম গি। সুমনা, তুমি ইতা কিতা শুরু করলায়? তুমি কিতা আমার লগে ইয়ার্কি মাররায়? কেনে, তুমার কুন জিনিসটা ইয়ার্কি মনো অর গো? ফাতলামি করবায় না সুমনা, ফাতলামি করবায় না কইলাম। 5 বছর ধরি আমার লগে প্রেম করিয়া অখন কইরায় তুমার অইন্য জাগাত বিয়া ঠিক অইছে। কিতা লাগাইছো তুমি আমার লগে? ওয়াল্লা আল্লাহ, ই কি জাত মাত গো? প্রেম করবার সময় প্রেম করছি, আমি কিতা বিয়া বইতাম না নি? অবশ্যই বিয়া বইবায়, বিয়া বইতায় না কেনে? তবে আমার লগে প্রেম করছো, আমার লগেও তুমার বিয়া বইতে অইবো। ওয়াল্লা আল্লাহ গো, ই কুন জাত মাত? তে তো আমার 41খান বিয়া বওয়া লাগবো। মানে? মানে অইলো গিয়া, আমি 41 জনর লগে প্রেম করছি। 41 জনর লগে প্রেম করছো, অখন 41 জনরে ছাড়িয়া তুমি অখন মাসুম বাইচ্চারে বিয়া করতায় না নি? ওই, ওই, অউ ঠিক কথা কইছো। অউ 41 জনর মাঝে আমার কেউরে ভাল লাগছে না, এরদায় আমি মাসুম বাইচ্চারে বাছিয়া নিছি, তার জীবনো কুনু কলঙ্ক লেখা নাই। হুনো সুমনা, আমারে বদরুল অইতে বাধ্য করিও না। তুমি বদরুল অও আর সুজন অও, ইটা আমার দেখার বিষয় না। বিয়ার দাওয়াত রইলো, বিয়াত আইও। সুমনা, এ সুমনা। ইয়া আল্লাহ মাবুদ, ইগু তো ডাকাইত। তার মানে আমি বাদেও 40 জনর লগে প্রেম করছে। আল্লাহ বাঁচাইছে। ইগু যদি আমার সংসারো যাইতো, তে আমার জীবন তেনা তেনা অইগেলো নে। এই বান্দা, কিতা অইছে, কান্দস কেনে? খালি কান্দে। কিতা অইছে, কস না কেনে? কান্দিতাম না, কান্দিতাম নি, আমার কথাই। সুমনার বিয়া অই যায়। সুমনার বিয়া অই যায়, তে তোর কিতা অইছে? ও না তাই, তাইর বড্ড ডলি আমার লগে সম্পর্ক করতে, কইতে আমার লগে বিয়া করবো, অখন অইন্য জাগাত তাইর বিয়া অই যায়। আমার লগে তো বেটা তাইর 2 বছর ধরি সম্পর্ক আছিল, তে আমি দেখি কান্দলাম না তোর লাখানি। ওই বেটা তো মেলাইস না বেটা, আমার লগেও তো 6 মাসর সম্পর্ক আছলো, আমি কিতা মেলাইলাম নি তোর লাখান? আচ্ছা নিবে, তোর লগে তোমার, ঠিক আছে, আমি আর কান্দিতাম না। অখন গো, আমি কিতা করতাম? সোনা বন্দে আমারে পাগল বানাইছে, সোনা বন্দে আমারে পাগল বানাইছে। এরে, অখন হুন, সবর করিলা, ইটা কত প্রেম আইবো আর যাইবো বেটা। কি জানি কি মন্ত্র বইরা জাদু করিল সোনা বন্দে। এই তোমরা তিনোগু উঠো। কার লাগি? উঠো। কুনতা কইতায় নি, কইলাও। তোমরা অনেক কষ্ট করছো আমার লাগি। আমি যেটা যেটা চাইছি, সব শখ আহ্লাদ সবটা পূরণ করছো। আমার আর একটা শেষ ইচ্ছা পূরণ করবায় তোমরা তিনোজনে। জীবনে বউত জ্বালাইছো, আবার আইছো নি অনো জ্বালাইবার লাগি? আচ্ছা রে বা হুন, তাই কিতা কইতা আগে হুন। না, আর জ্বালাইতাম নায়, আমার লাগি বউত কষ্ট করছো। মনে মনে ভাবলাম আমার বিয়ার দাওয়াত খানতা দেই, বিয়াত আইলে আমি যে খুশি অইমু। বন্ধু বাবলু, তাইলে কো, আমার সামনে এইটুকু নাইলে আমি নিজে নিজে আত্মহত্যা করিলিমু। ও সোনা মাই গো, বাঙ্গা, তুই মনে বেশি কষ্ট পাইলিছস, নায় নি? তুই আমার বিয়াত আইস, তুই তো মানুষ না নি, বলা যাইরাম গি, টাটা। দেখলায় নি, বিয়ার লাগি কি কি জালতি করে। কাল নাগিনীর আলো দেখলে নি বন্ধু? আল্লায় বাটাই দে বাবলু, ই পুলি যদি আমরার গাঁওর কুনু পুয়ার লগে বিয়া অইতো, তে একটা গাঁওর মানুষ তাতে মারিল নে। চল, আমরা ডাকি না, বইয়া কিতা করতাম? আচ্ছা, কথা কইছস, চল, যাই গি দে। ওর বুঝ ভালা অইছে। আন্দার ঘরো হকলে মিলি, আন্দার ঘরো হকলে মিলি, মালর ধান্দাগিরি, তলে তলে বিয়ায়ালা, তলে তলে বিয়ায়ালা করে গলাগলি, এক চুরে বিয়া করে আরক চুরর হালি। ও সোনার চান্দে রে, ও মায়ার চান্দে রে, চান্দে মায়া লাগাইছে। ও সোনার চান্দে রে, ও মায়ার চান্দে রে, চান্দে মায়া লাগাইছে। ও সোনার চান্দে রে, ও মায়ার চান্দে রে, চান্দে মায়া লাগাইছে। বাবা, তোমার চান্দে পরে গান গাইবা, কিছু কই আসলা, কও। আসলাম। আক্কেল আলীর কিতা কামর কুনু অভাব আছে নি? হুনো, সামনে বিয়া, এখন যত কাম সব একলা আক্কেল আলী কররা, বুঝছো নি? মানষে একটা কথা কয় না নি, বিয়ার বছর সিয়াদি বার বওয়া লাগের। ও আক্কেল আলীর সিয়াদি বার বওয়া বইদা আরি। কিতা কইলা বিয়া? কুনদিন বিয়া করবায়? ঘটনা কিতা? আমার বিয়ার খবর হুনিয়া দেখি তুমি বড় খুশি অইলায়। অত খুশি অওয়ার কারণ কিতা গো? কেনে, বিয়া তো করলে তুমি আমারে করবায়, তে খুশি অইতাম না নি? ও সোনার মাইজি গো, তাইন মনো কি যে এতর আশা লইয়া বইছইন, বিয়া করলে আমি বুলে তানরে করতাম, আর মানুষ পাইরাম না নি দুনিয়াত তোরে বিয়া করতাম। এরে, তুমি ইলাখান মাতো কেনে? আমারে বিয়া না করি তুমি কারে বিয়া করতায়? ও সোনা মাই গো, আমারে বিয়া না করি তুমি কারে বিয়া করতায়? তুই ভাবলে কিলা আমি তোরে ও দেড় ফুটি ফুড়িরে বিয়া করমু? হুন, আমি যারে বিয়া করার লাগি যাইরাম, তাই হুনছি খুব সুন্দর, অমায়িক, ভদ্র, পাঁচ ওয়াক্ত নামাজ পড়ে। হুনলে অবাক অইবে, তোর লাখান নায়। জীবনে কুনুদিন পরপুরুষর চেহারাও দেখছে না, ঘর থাকি বার অইছে না। শরবত আলী চাচায় বুঝছত নি, ইতা আমারে phi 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 করি আনিয়া বুঝাইয়া কইছে। তুই বুঝলে কিলা তোরে বিয়া করাইলিমু? খন্নাস। আক্কেল আলী, তুমারে আমি বালা পাই দেখিয়া তুমি আমারে দুর্বল মনো করিও না। তুমার মতন বউত আক্কেল আলী আমার পিছে পিছে ঘুরে। হ্যাঁ, দেখছত নি? তোর হাছা মাত কিলা গলার তলে থাকি ফেচ্চারি বার অইছে। ইখান যুদি না কইতাম গো চাইর বারা করি, জীবনে তো স্বীকার করলায় না অনে। আমার মতো কত ফুয়াইন তোর পিছে আটইন। অতার লাগি তো তোরে বিয়া করতাম নায়। কারণ তুই আমার মতো ইলা বউত মুখ দেখিলাইছত। এক মুখে শান্তি থাকতে পারতে নায়। এর প্রতিশোধ আমি নিমু আক্কেল আলী। মনো রেখো। এর প্রতিশোধ আমি নিমু আক্কেল আলী। কিলা নিবি প্রতিশোধ? দেখরায় নি? হাছা কথা, এক জাতায় হাছা কথা বার অইয়াছে গলার তল থাকি। আমার মতো কত ফুয়াইন বুলে তাইর পিছে পিছে আটইন। অতার লাগি তো তোরে বিয়া করতাম না চাইর বারা করি। আমার বউ অইবো একমাত্র রাজরানী। পরীর মতো সুন্দর। আহা, চরিত্র গঠনও খুব সুন্দর, ভদ্র, নরমাল। আর কইতাম নায়, আর কইলে তুমরা আমার বউরে পরে হিংসাইবায়। তুমরার হিংসা নি আমার বউ কালা অইযিতো। হবি তো। আজ অত দেরি করে কেনে? বুঝলাম না কিচ্ছু। ই রোজ রোজ আমারে অনো খাড়া করিয়া রাখবায় নি তুমি? হে? অত সময় ধরি উবাই দিছি। অউ অইলো নি তুমার আওয়ার সময়? আর খাড়ান লাগতো না, ঘটনা ফাইনাল অইগেছে। মানে? ঘটনা ফাইনাল অইগেছে মানে কিতা? আমি বুঝাইতাম চাইরাম, আমার বিয়া ঠিক অইগেছে। তুমার বিয়া ঠিক অইগেছে? ও। ই কিতা কও তুমি? ইনো আজব অওয়ার কিতা? এক মাসুম বাইচ্চার লগে বিয়া ঠিক অইগেছে। সুমনা, তুমার মাথা ঠিক আছে নি? ইতা কিতা কইরায়? এক মাসুম বাইচ্চার লগে? আমি ঠিক বুঝরাম না, কিতা কইতা চাইরায় তুমি? আমি কইতে চাইরাম, যার লগে আমার বিয়া অইবো, হে খুবই নম্র, ভদ্র, তার জীবনো কুনু কলঙ্ক নাই। তুমার মাতে লাগের হে আইজু দুনিয়াইত আইছে। ইলা কুনু মানুষ আছে নি যার কুনু কলঙ্ক নাই? আছে, আছে। আমি শরবত আলী ঘটকরে দিয়া খবর লইছি, তার জীবনো কুনু কলঙ্ক নাই। তুমি শরবত আলী ঘটকরে দিয়া খবর লইছো, আর মানুষ পাইছো না। তার জীবনো কলঙ্কর শেষ নাই, আর তুমি শরবত আলীরে দিয়া খবর লইরায়। তার থাকলে থাকউক, কিন্তু আমার জামাইর তো নাই। তুমার জামাইর নাই? এই, এই, তুমি জামাই কারে কইরায়? কেনে, যার লগে আমার বিয়া অইবো, তারেই তো জামাই কইরাম। কেনে, দুলাভাই ডাকতাম নি? সুমনা, তুমি কিন্তু আমার মাথা গরম করিলাইরায়। তুমার মাথা গরম অউক না যেছাতা অউক, ইতা আমার দেখার বিষয় না। আর আরেকটা কথা, তুমি নানি আমার বিয়ার আগের রাইত আইও, তুমার লাগি আমি একটা রুমাল বানাইছি। যদি তুমি কুনু সময় কান্দাকাটি করো, তাইলে তুমার চউকর পানি অকটা দিয়া মুছবায়। আর অকটার মাঝে লেখা আছে, "ভুলো না আমায়।" যাইরাম গি, টাটা। দেখো নি, কত বড় বেইমানি করিয়া গেল আমার লগে। উহ, একটা বেইমানর লগে আমি অতদিন প্রেম করলাম। ছি! আ গো মাই, আ। আরে, আরে, আরে বাবা, বাবা। আস্তে, আস্তে, আস্তে। বও। বও। বাবা, বও, বও। আয়, আয়, আয়। মাশাআল্লাহ, মাশাআল্লাহ। দেখি গো, মুখখান দেখি। মাশাআল্লাহ, চান্দর লাখান মুখ গো মাই, আল্লায় দেউক। ও বেটি গো, হুনো গো মাই, অউ যেন আমার ফুয়া দেখরায় গো মাই, আইজ থাকি তুমার আতো গো মাই, আমার ফুয়া গুতারে সঁপিয়া দিলাম। তুমার নিজর মনো করিয়া গো মাই শাসন করিও। কথাবার্তা এখান না হুনাইলে গো মাই, এ সময় দাব দিও বেটি। আমার দুধর সাবাল গো মাই, কুন্তা বুঝে না, বুঝছো নি? খালি হারাদিন গেম খেলাত থাকে। দিন বুঝে না, দুনিয়াই বুঝে না, ডাইন বুঝে না, বাউ বুঝে না। তুমার আতো সবতা গো মাই, বুঝছো নি? তুমি সকাল করতায় পারবায়, বিকাল করতায় পারবায়, রাইত করতায় পারবায়, তুমি যা চাইবায় তাই করতায় পারবায়, বুঝছো নি? সোনা মাই গো, দুষ যদি একখান করিলায়, তে আমারে হুনাইও না, তুমি সংশোধন করিলাইও রে পুত। আম্মা, শরবত আলী চাচায় যেলা কইছলা, তাইন কিন্তু তার চাইতেও বেশি সুন্দর, ঠিক না নি আম্মা? হয় রে পুত, বেটিগু খুব সুন্দর বেটা, আমার খুব পছন্দ অইছে রে বাবা, খালি এমনে ঝলমল ঝলমল করের চেহারায় চান্দর লাখান। ও বেটি, তুমার লগে দেখি কেউ আইলা না গো মাই? জি না, কেউ আইছইন না, আর আইবার মতন কেউ নাই, আমার তো বইন ভাই নাই। তুমার আব্বা তো আছইন, তাইনও দেখি আইলা না। তাইন কইছইন রাইত আইবা। আমার সমস্যা অইলো আম্মা, আমি মোটরসাইকেল দি গিয়া লই আইমু নে। আচ্ছা রে পুত, ইখান নায় পরে দেখা যাইবো নে, তুমি সাইকেল দি আনতায় নি, যাইতায় নি, না বেটির বাপ নিজে আইবা, বুঝছো নি? হো দেখো চাইন, আমি বইয়া একলা একলা খালি বক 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 করতাম, তুমরারে মাতার কুনু সুযোগও দিলাম না। ও বেটি, বাড়ি ভর্তি গো মাই মেহমান, তারারে একটু সময় দেই তো, বুঝছো নি? মেহমান মুসাফির আইলে যদি সময় না দেওয়া যায়, তে মাইনষে কিন্তু আবার রাগ করে, বুঝছো নি? তুমরা গফ করো রে পুত। ও বাবা, তুমি গফ করো বেটির লগে। আচ্ছা। মায় ওটা সামলাই রে পুত। আচ্ছা। আচ্ছা, আচ্ছা রে পুত, মা তো দাঁড়া, তুই দাঁড়া। আমার আম্মা খুব ভালা মানুষ, ইলা মানুষ দুনিয়াত অইতাও পারইন না। অত মাইক, আমারে তো তান জানর থাকি আরো বেশি মায়া করে। ঠিক কথা কইছইন, আমার হরি যে ভালা, আর তার চেয়েও ভালা বেশি আপনে। কিলা? কি? মানে, কিতা কইতাম, খুব সরল সুজা, মন ফ্রেশ। ইখান কইতা পারইন, আমি আসলে খুব সরল সোজা, একবারে ফ্রেশ মনর মানুষ আমি। জীবনে কেউ কইতা পারতা নায় আমি কেউর লগে দরবারটুকু করছি। আমিও আপনার লাখান খুব সরল সোজা মানুষ। আমারে আইজ পর্যন্ত কুনু পরপুরুষে দেখছে না, সব সময় ঘরো থাকছি। আর আমার আব্বা তো খুব কড়া শাসনে রাখছইন। আসলে আমি খুব ভাগ্যবান, ই আধুনিক যুগো আইয়াও আপনার মতো একটা, মানে, ফুড়ি আমার কপালো জুটছে। হ্যাঁ, আমি আসলেও ভাগ্যবান। আমিও খুব ভাগ্যবতী, আপনার লাখান জামাই পাইছি। আমরা কিতা আস্তা রাইত গপ করিয়া কাটাইতাম নি? না, না। ও, সরি, আপনার মনে হয় খুব ক্লান্ত লাগে, নায় নি? আর ঘুমেও ধরছে। বাক্কা রাইত অই গেছে, এক কাম করুক্কা, লাইট নিবাই লউক্কা। আচ্ছা, ওকে, ওকে। আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম আসসালাম। আপনারা কে? ঠিক চিনলাম না। চিনবায় নে পরে, কিতা কররা, ভালা আছইন নি? অয়, ভালা আছি। তুমরা ভালা নি? ভালা থাকতাম কিলাখানি? বিয়ার পরে তো আর একদিন বাইরে গেছো না, গিয়া দেখছো না আমরা ননদ আছি নি না নাই। বাড়িত থাকি বারইতাম কিলা গো বইন, আমি তো নতুন বউ, আর কিলা লাগে না নি? অয়, অতার লাগি তো আমরা নিজ দায়িত্বেই আইছি তুমারে দেখাত। অয়, অয়। খুব ভালা করছো। তাইলে তুমি তাইন বও, আমি তুমি তাইনর লাগি চা বানাই লই আই। না গো বইন, চা খাইরাম না। আইছি তুমার লগে দুইটা জরুরি মাত মাততাম করি। আমার লগে জরুরি মাত? কিতা গো বইন, কও। আচ্ছা, তুমার জামাই আক্কেল আলীরে তুমি কিরকম চিনো? আমি তো জানি আমার জামাই অনেক ভালা। ভুল জানো গো বইন, যতটুক জানো তুমার জামাই ভালা, অতটুক ভালা না গো বইন। মানে? তুমি তাইন কিতা কইতে চাইরায়? আমরা অউ কথাউ গো বইন কইতাম চাইরাম, তুমার জামাই একজন বউত বড় চিটার, আর তানর আরোকটা অভ্যাস আছে, এই এলাকার মাঝে এমন কুনু ফুরিন বাকি নাই যে তাইন প্রেম করছইন না করি। অবাক অইরায় নি গো বইন, আস্তে আস্তে আরো বউততা হুনতে পারবায়। তুমি তাইন ইতা ভুল কইরায়, আমি জানি আমার জামাই বউত ভালা মানুষ। তুমি যেখান জানো গো বইন, ইখান ভুল জানো, আর তুমারে সব ভুল জিনিস হুনানি অইছে, আস্তে আস্তে বাকি সবখানি হুনবায়। তুমি তাইন বও, আমি আমার হরিরে ডাক দেই। না গো বইন, তুমার হরিরে ডাকা লাগতো নায়, তুমার জামাই আইলে তুমি সরাসরি কইলাইও আমরা কিতা কইছি। এই চল গো। আম্মা, ও আম্মা, আম্মা। কিতা বেটি? আপনে একটু অবায়দি আউক্কা। কিতা বেটি, কিতা অইছে? আইছইন নি? কিতা বেটি? ডাকলায়, কুন্তা কও না, কুন্তা না, খালি যেমন ফুলটায় ভিতরে ভিতরে, কিতা অইছে? কিতা গো, মাতো কুন্তা? কিতা মাততাম আম্মা? মাতার আমার মুখ নাই। মাতার মুখ নাই, তুই না কইলে বুঝমু কিতা, হে? আপনার ফুয়ার নামে ইতা কিতা হুনলাম? আমার ফুয়ার নামে কিতা হুনছো? ও বেটি, কিতা হুনছো ইখান কইতায় তো। তুমি না কইলে আমি বুঝতাম কিতা, কও চাই, হে? গাঁওর দুই ফুরি আইছলা, আইয়া তো আপনারার মুখোশ খুলিয়া দিয়া গেছইন। হুনো গো মাই, এখান কথা তুমারে আমি কই। কে কিতা কইলো না কইলো, ইতা যাচাই বাছাই না করিয়া তুমার হরির লগে ইলাখান মাতা তুমার উচিত অইছে না। আর আরেকখান কথা তুমারে কই রে ফুত, হুনো, আগর ময় মুরব্বিয়ে কইতা, বুবার কুনু শত্রু নাই, কিন্তু অখনকুর যুগে বুবারও শত্রু আছে গো মাই। মানুষর কথায় তালে ফাল দিয়া, বুঝছো নি, সংসার নষ্ট করিও না বেটি, বুঝছো নি? ঘর সংসার জুড়াইতে বহুত সময়র ব্যাপার, আর ভাঙতে 1 সেকেন্ড লাগে না। এখনকুর যুগর মানষর কিতা জানো নি স্বভাব? কেউ যুদি বালা খায়, তারার সইজ্য অয় না, কেউ যুদি বালা চলে, তারার সইজ্য অয় না। বালা ঘরো চায় সব সময় মাইর লাগাইতো, ফেস লাগাইতো, লাগাইয়া ঘরটা ভাঙ্গিলাইতো, ভাঙ্গিলাইলে তারা শান্তি পায় গো মাই। ইতাও কিতা বেটি বুঝো না নি? ইতাও কিতা আমি তুমারে কওয়া লাগবো নি, কও চাই রে ফুত? আম্মা, তারা নু কইয়া গেল। কউক, 100 বার কউক। তুমি কিতা তুমার জামাইরে চিনো না নি গো মাই? চিনি তো। তে চিনো যখন গো মাই, তে কিতার লাগিয়া কও চাই তুমি পরর কথা কানো লড়ায়, হে? ও, ইখানও ঠিক, আমিও আরো তানরে ভুল বুঝি দিছলাম। হুনো গো মাই, আমার ফুয়া অইলো, বুঝছো নি? সোনার টুকরা ফুয়া। আমার ফুয়ার লাখান ফুয়া তুমি এ গাঁওর মাঝে এগু পাইতায় না, বুঝছো নি? কান কথা হুনিও না। কান কথা যখন হুনবায় গো মাই, তখন দেখবায় নে আস্তা সংসার বিনাশ অই যাইবো, বুঝছো নি? সবসময় নিজর বুদ্ধিয়ে চলবায় রে ফুত, নিজর বুদ্ধিয়ে চলার চেষ্টা করবায়। আরুয়ার ঘরর আরুয়া, কুনানতাই কি গিয়া ইয়া এখান কইলো, আর তুমিও ওখান ফট করিয়া তুমার ভিতরে ইয়ে করিলা, করিয়া ফুলিয়া বই রইছো আমার ফুয়ার উপরে, হ্যাঁ? ও আম্মা, আমি আরো আপনারার ভুল বুঝিছিলাম। ও আম্মা, আপনারা বউক্কা, আপনার লাগি এক কাপ চা বানাই লই আই। আচ্ছা গো মাই, যাও। জি আচ্ছা আম্মা। ও বেটি। জি আম্মা। ইয়ো, চিনি এক জরা কম দিও রে। জি আচ্ছা আম্মা। আচ্ছা রে, আচ্ছা। কিচ্ছু বুঝলাম না। আসলেও কিন্তু আমার ফুয়ার লাখান নি। আমারেও তো আরো দুই তিনজনে কইছে, আমি তো পাত্তা দিছি না। ধুর যা, ফুয়াইন ফাংরার জাত, ইতা তো একটু একটু করবো, অকলতা কানো জাগা দিলে অইবো নি? কিন্তু বেটিরে তো আর ইতা কওয়া যাইতো না, বুঝ দিয়া রাখা লাগবো। হালাহালি না থাকলেও এক সমস্যা। দেখো চাই, গাঁওত ঘুরানিত বারইছি একলা একলা। কুনু মানষে কিবা আমারে চিনতো নায়। এগু হালাহালি থাকলে তো তারা লইয়া বারইলাম আমি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারে তো ঠিক চিনলাম না। আপনে কিতা আমরার এলাকাত ফাঁকানিত আইছইন না কিতা? আমি আপনারার এলাকার দামান। দামান? দামান কইলা না দামান কইলা? জি, দামান কইছি। ও আচ্ছা, আচ্ছা, আমি মনে করছি দামা কইছইন। আচ্ছা, আচ্ছা, একটু রাখ। আচ্ছা, আচ্ছা। কার বাড়িত আইছইন? কার দামান? আসলে আপনারারে আমি সঠিক চিনলাম না, ভাই ডাকতাম না চাচা ডাকতাম? ভাইও ডাকতা। চাচাও ডাকতে পারো, কুনু সমস্যা নাই। আমরা উগারু। আচ্ছা, আমি অইলাম ওই যে আপনার ওই যে তফুর আলী সাব, হ্যাঁ। আমি তান দামান, আমার ওয়াইফর নাম অইলো সুমনা। সুমনা? ও, জি। আচ্ছা, তাইলে আপনে মনে হয় ওই যে সহজ সরল, ও, শিশু, শিশু। মাসুম বাচ্চা আর কি। মাসুম বাচ্চা। ওরকম ভাবেই সুমনায় আমরারে কইছে, আপনার মানে স্বভাব চরিত্র ওরকম আর কি। মানে সহজ সরল। অয়, অয়, কিন্তু ইনো আবার কিন্তু আছে। কিতা কিন্তু? তানর এলাকাত গিয়া তাইনর যে সুনাম হুনছিলাম, এর ঠিক বিপক্ষে কয়েকটা মাত হুনছিলাম আর কি। তে আপনে ভালা আছইন নি? আমি বুঝছি। তুই কইতে চাইরে যে তান এলাকাত গিয়া তান সম্পর্কে যেটা হুনছস, হ্যাঁ। মানে ইটা তান লগে মিলের না। ওই, ওই, ওখানে ওটাই তো। কইতাম। আসলে, আচ্ছা, আচ্ছা। আমি আপনারারে চিনলাম না, আর আপনারা কিতা কইতা চাইরা আসলে আমি কিচ্ছুই বুঝলাম না। যদি কিচ্ছু কইতা চাইন, আমারে খুলাখুলি কইতা পারইন। আপনার কওয়ার থাকি দেখা বেশি। আমরা তো দেখরাম, পাওর নখ থাকি মাথার চুল পর্যন্ত আপনারে দেখরাম। আমরা একটু দেখতে দেইন আপনারে। আপনারারে তো ভদ্রলোক লাগের, কিন্তু আমার লগে আপনারা ইলা ব্যবহার কররা কেনে? সম্পর্কে তো আমার হালাও অইতা নায়, আপনারার বয়সও তো অইলে সম্বন্ধী কইবা। মানষে ছোট বইনর জামাইর লগে অলা ঢং করে নি, ইতা পারে না। ছোট বইন। তাই একটুকের লাগি আমরা দুইজনের বউ আরছিল। ওই যে সতীনর ইয়ে কিতা? ওই যে পুংলিঙ্গ কিতা? ইতা কইতা পারতাম না, কইতা পারতাম না। আমরা অত অই গেলাম মানে। সামান্য লাগি আটকি গেছি আর কি আমরা। আসলে আপনারা কিতা কইতা চাইরা আমি তো কিচ্ছু বুঝলাম না। আপনারা কিন্তু আমারে অপমান কররা। ইটা কুনু ভদ্রলোকর ভাষা অইতো পারে না। আমরা ভদ্রলোক নায়, ভদ্রলোক তো আপনে, মাসুম বাচ্চা। কিন্তু আপনার এলাকাত গিয়া আপনার সম্পর্কে যা হুনলাম, থাক, ইতা আর কওয়ার দরকার নাই। অখন আপনার বউ সম্পর্কে কুন্তা হুনতা নি? হুনতা নি কিচ্ছু? আমার বউ সম্বন্ধে কুন্তা হুনতাম নি মানে, আপনারা কিতা জানইন আমার বউ সম্বন্ধে? কউক্কা চাই। বন্ধু, তুমি আগে কইতায় না আমি আগে কইতাম? না বন্ধু, তুমিও আগে কইলাও। আমি আগে কই দিতাম। কইলাও। আমি 8 বছর। আর আমি 5 বছর। 8 রানিং আছিল। 13। রানিং আছিল। ও আচ্ছা, রানিং আছিল। হয়, হয়। আপনে 8 বছর আর আপনে 5 বছর। বুঝলাম না, কিতা কইতা চাইরা? প্রেম, পিরিতি। হুনতা নি? আমি কই না অইলে, হ্যাঁ? হুনউক্কা। ভাইসাব, কিছু মনো করবা না। ইতা সবার জীবনো একটু একটু থাকে আর কি। বন্ধু, চল। ওই, তে আপনার লগে দেখা অইয়া খুব ভালা লাগলো। হাত মিলাইন না, আপনার মতো একটা মাসুম একটা মানুষর লগে, পুরুষর লগে আমরা একটু বন্ধু, আমি মিলাই লই। পরিচয় অইয়া খুব ভালা লাগলো। আইও, আইও, আইও। আসসালামু আলাইকুম। আয় বন্ধু, আয়। আমারে দেওয়ানা বানাইলো, নাদানু কোন মন্ত্র দিয়া পাগল করিলো, সোনা বন্দে, সোনা বন্দে, আমারে দেওয়ানা বানাইলো, সোনা বন্দে, আমারে পাগল বানাইলো, নাদানি কোন মন্ত্র দিয়া পাগল করিলো, সোনা বন্দে। আপনারা কারা? ইতা করা কেনে? আপনারা গান গাইতা ভালা কথা, আমারেও আজানো আরে গান গাইতা কেনে? আমরা কেরা? আমরার গাঁওত আইয়া জিকারায় আমরা কেরা? আপনে কে? আমি আপনারার এলাকার দামান। দামান? ও, তে তো আমরার দুলাভাই, আবার গুলো। সোনা বন্দে, আমারে পাগল বানাইলো, সোনা বন্দে। এই, থামো, থামো, থামো। দিওয়ানা বানাইলো। ও ভাই, খাড়াও চাই। আপনারা কিছু কইতা নি? জি না ভাইসাব, কুনতা কইতাম না, তবে আপনার পরিচয়টা দরকার। আমি তফুর আলী সাবর দামান। তফুর আলী চাচার দামান, সুমনার দামান বে। আপনারা ইলা আছরা কেনে ইটা হুনিয়া? আচ্ছা, ও আপনি নিষ্ঠুর, তরল, নিষ্পাপ। অবুঝ বালক রে, অবুঝ বালক। ও বাবলু, ই আমার সাবেক প্রেমিকার জামাই বে। তুলা সালাম কর, যাতে অসুবিধা না হয়। উনি হচ্ছে দুধের শিশু। আসসালামু আলাইকুম জনাব দুধর বাচ্চা। থামউক্কা, আপনারা ভদ্রতা জানইন না। আমি যেতাউ অই আপনারার এলাকার দামান, আমার লগে সম্মান করি মাতা উচিত আছিল আপনারার। দুলাভাই। আপনার লগে কুনু মাতউ চলে না। আপনারা তো পাগল ছাগল। আপনার এলাকার মানুষে সম্মান দিতা জানইন না, কেউ দিতা জানইন না আপনারা। আপনারা সব সমান। আপনারা গাঁওর দুলাভাই, ও দুলাভাই। বাঙ্গাই, আইও, আইও, আইও। দুলাভাই, আইও, আইও। আম্মা, ও আম্মা, আম্মা। ইয়া আল্লাহ, ইয়া কিতা রে ফুত? কিতা অইছে? আম্মা, আম্মা করি একবারে যেমন শেষ অই যারে। এ বেটা, কিতা অইছে? আমি কিচ্ছু তো বুঝরাম না, হি? আর তুই না বেটিরে লগে লইয়া গেলে, অখন তুই একলা কিতা? বেটি কই? বেটি আর আওয়া লাগতো নায়। ই বাড়িত বেটি আর আওয়া লাগতো নায়। বেটির যেতা কিচ্ছা কাহিনী আমি হুনিয়া আইছি, বেটিরে ই বাড়িত আনার কুনু দরকার নাই গো মাই। এ বেটা, কিতা কিচ্ছা কাহিনী হুনছস? আমারে একটু ক চাই, আমি হুনি দে কিতা। তুমার শরবত আলী কই? তুমার শরবত আলী গুতারে খবর দেও, হে অনো আউক। অগু নমাজি, পরেজগার, ঘুমটাওয়ালা ফুড়ি, জীবনে পরপুরুষ দেখছে না। অউ কথা কইয়া নানি বিয়া করাইছে আমারে। হুনো রে ফুত, একটা কথা কই, পরর কথায় ঘর নষ্ট করইন না, বুঝছো নি? বা বিয়া করিও, কাজ করিয়া ভাবিও না। কিতা এমন অইছে আমারে কও না তুমি। আম্মারে গো, তুমারে আমি কেমনে বুঝাইতাম? একজনে যুদি কইতো, তে আমি বিশ্বাস করলাম না অনে। কিন্তু আস্তা গাঁওর মানষে যুদি কইন, তে কিলা বিশ্বাস করতাম না, কও চাই? কিতা এমন গাঁওর মানষে কইছইন, ইখান তো আমারে কস না বেটা। তুমার অউ বৌমা, অউ পর্দাশীল, নমাজি, পরপুরুষ দেখছইন না যে বৌমায়, অউ বৌমায় আস্তা গাঁওর ফুয়াইন্তর লগে, মানে তারার আস্তা গাঁওর ফুয়াইন্তর লগে প্রেম করিয়া আইছইন। হুন রে ফুত, কান কথা লইস না, বুঝছস নি? কানো বিষ দেওয়ার মতন মানষর অভাব নাই, বুঝছস নি? কিতা মাতো রে গো আম্মা, উবা রও। কানো বিষ দেওয়া না। তুমি আমার ব্যাপারটা একটু বুঝো। কিতা করছে? তুমি শরবত আলীরে খবর দেও। শরবত আলীরে খবর দিয়া কও আমরার বাড়িত আইতো। এগুর একটা ব্যবস্থা এটা কোনো করা লাগবো। কি মুসিবতো আমি পড়লাম ক চাই? কিগে কিতা কইছে, কুনানো কিতা হুনছস, হুনিয়া আইয়া অখনো ব্যবস্থা করিলারে, আগা বুঝাত নাই, মাজা বুঝাত নাই, কিচ্ছু নাই, শরবত আলীরে খবর দিলাইলাও। হি? কিতা? কি মাইনষে এখান কইলো আর ইখান তুমি গাড়ি বান্ধিয়া লইয়া আইছো? অউ তুমার একটা সমস্যা, অউ একটাউ সমস্যা তুমার। তুমি জিন্দেগিতে আমার কথা বিশ্বাস করতায় চাও না। এক কাম করো, তুমি নিজে যাও, তুমি নিজে গিয়া তুমি নিজর কানে হুনিয়াও তুমার ফুয়ার বউর কিচ্ছা কাহিনী হুন। আচ্ছা, মানলাম, তুমার সব কথা আমি মানলাম। অখন এখান কথা আমারে তুমি কও চাই, তুমারে যে কথাগুলা কইছে, এ মানুষগুইন কিগুইন, ইগুইনতরে তুমি চিনবায় নি দেখলে অখন? ও, হুনো চাই এক মাত বা, ইতারে আমি কেমনে চিনতাম গো? ইতারে কুনুদিন দেখছি নি আমি, হ্যাঁ? দেখছো? তুমি আমারে একলা রাখিয়া আইলা এখানে? হি? তুমি আমারে ফালাই আইলা এখানে একলা? ও বেটি, ই কিতা? কিতা শুরু করলায় তুমি? ও বউক্কা আম্মা, আগে আপনার ফুয়ার লগে আমি বুঝি লই। তাইন কেনে আমারে একলা ফালাই আইলা? বালা করছি, বালা করছি একলা ফালাই আইছি। তুই আমার বাড়িত আইলে কেনে? কিতা? তুমি থাকি তুই আইছে? তোমার অত বড় সাহস? কিতা বেটি? আমি তো কিছু বুঝলাম না। দেখরায় নি আম্মা? তাই ব্যবহারটা দেখরায় নি? তাই দেখরায় নি কিলা আচরণ করে আমার লগে? ও বৌমা, তুমি কি ব্যবহার দেখাইরায় আমার ফুয়ার লগে? আগে আপনার ফুয়ারে জিকাউক্কা, কেনে আমারে একলা ফালাই আঙ্গুল লামাইয়া মাতো বেটি, অখনো আমি অনো বওয়াত রইছি। হুনো আম্মা, তাইর কথার আমি জবাব দিলাই। তুমি চুপ করো। ও সোনার মাই গো, দেখরায় নি বেটিয়ে কি জাতর পাওয়ার দেখার, হ্যাঁ? ও বেটি, তোমারে এত বড় সাহস কে দিয়া দিছে গো? তুমি আমারে সামনে থইয়া, তুমি আমারে সামনে থইয়া আমার ফুয়ার লগে তুমি কুদাম দিয়া মাতরায়, তুমি আমারেও মানরায় না। ও বউক্কা আম্মা, আপনার লগে আমি পরে বুঝরাম, আগে আপনার ফুয়ার লগে আমি বুঝি লই। তুমি গাঁও ঘুরাত বারইছলায়, গাঁও থাকি আইলায়, কিন্তু একবার তো আমার বাড়িত গেলায় না। আর কিতা করছো, আমারে একলা রাখি আইলায়। তুমি আমারে কেনে লগে করিয়া লইয়া আইলায় না? কেনে লগে করি লইয়া আইলাম না, বালা করছি। তুই ইনো আইলে কেনে? তোর তো ইনো আওয়ার কথা নায়। কিতা? তুই যদি না আইতে, আমি তোর তালাকনামাটা পিয়নর মাধ্যমে তোর বাড়িত পাঠাইলাম না। তোর তো ইনো আওয়ার দরকার নায়, তোরে কে কইছে ইনো আওয়ার লাগি? কেনে? আমার দোষ কিতা? তোর দোষ কিতা জানোস না নি? হ্যাঁ? তোর দোষ কিতা জানোস না নি? আস্তা গাঁওর মানষে, আস্তা গাঁওর মানষে তোর বিপক্ষে কইছইন। তুই কিতা আছলে? হ্যাঁ? এরে, গলা লামাইয়া কথা কও, নাইলে কিন্তু খবর খারাপ আছে। দেখরায় নি আম্মা? আম্মা দেখরায় নি? হুনরায় নি তার মাত? খবরদার বৌমা, আর একবার কইলাম তুমি আঙ্গুল তুলা দি আমার ফুয়ার বায় মাতবায় নাহি। আমার ফুয়ায় তো তোমার সম্পর্কে বহুততা কইছিল, আমি বিশ্বাস করছি না, কিন্তু আইজ তো তোমার অউ রূপ তুমি আমারে দেখাই দিলায়, হ্যাঁ? আসলেও তো বেটি, আসলেও তো বেটি, তোমারে যা ভাবছিলাম তুমি তা নায়। ঘটকে তো আমরার লগে বাটপারি করছে, এক কইয়া আরেক গছাইছে বেটি আমরারে। বড় গলা করি মাতবা না গো মাই, আপনার ফুয়ার নামে যে গাঁওর মানষে আইয়া কততা কইয়া গেছে, ইখান কিতা মিছা নি? সব হাছা। আম্মা, গাঁওত কে কে কিতা আমার নামে কইয়া গেছে? এ বেটা, যেছা যেছাতা কইয়া যাও, কইয়া গেছে তা কিতা অইছে? তুই বেটাগুর জাত, তুই বেটি নায় যে তোরে আরোকখানো বিয়া দিতাম পারতাম নায়, কুনুগে নিত নায়। 101খান হেঙ্গা করলে বেটাইন্তর কুনু ইয়ে নাই, আইব ধরে না কেউ বেটা। মাই গো মাই, এক মাত যে মাতলা, বেটাইন্তে করলে দোষ নাই, বেটিন্তে করলে দোষ। আপনার ফুয়ায় যে সম্পর্ক করছে, ইটা কিতা বেটাইন্তর লগে করছে নি? ইটা তো বেটিন্তর লগে করছে। বেটি তো ঠিকই কইছে, আমার ফুয়াও তো বালা নায়। ইখান তো ডাকর কথা, যে যেলা আল্লায় তার লাগি মিলাইন অলা। অখন বেজাল উজাল করিয়া লাভ নাই, আমার মনে অয় মিলাইয়া দিলাইলেউ ভালা অইবো, মিলাইয়াই দিলাই। এই, গলা বাড়াইয়া আমার আম্মার লগে মাতবে না। উঠ, উঠ, আমার বাড়ি থাকি বারো, বারো। কিতা? কই বারইয়া যাইতাম? আর আঙ্গুল নামাইয়া কথা কও। 41 গুর মাথা ভাঙ্গিয়া তুমার গেছে আইছি। ও বেটা। দুনানো যাইবার গুর লাগি আইছি না। ও বেটি, ও বেটা। হুনরায় নি আম্মা, মাত হুনরায় নি? আচ্ছা রে বাবা, সোনা মাই নুরু গো, সোনা ফুত নুরু না। ইতা সংসারো কত যায় ঝামেলা অয়, এর চেয়ে বড় বড় ঘটনা অয়। অতাও তো সমাধান অয়। যা অইছে রে ফুত, অনো বাদ দিলাও। মাইনষে হুনলেও তো শরম গো মাই, কও চাই। ঘরর কথা বারে যাওয়া ঠিক নায় বেটি, হ্যাঁ? ও ফুত, হুন রে বা, বেটিয়ে যুদি কুনু দোষ করিয়া থাকে, তে মন থাকি ছাড়ি দে। বেটির মাথাখান আতাইয়া দিলা, ছাড়ি দে রে, মন থাকি ছাড়ি দে। কিতা কও আম্মা, মাথা আতাইয়া দিলাম? বাদ দিলা বেটা, সংসার জীবনে কততা ঘটে রে বাবা, তোর বাপর লগে আমার দিনো 14 বার মাইর লাগতো রে ফুত। তে তাইরে কও আমারে সালাম করতো। ও দিয়া, দেখলে নি, খালি তোর, তুই তো বাপর কথা পাইলিছস বেটা। কও না কেনে সালাম করতো আমারে, তাই বেয়াদবি করছে না নি? আচ্ছা গো মাই, সালাম খান করিলা গো মাই, সালাম করলে কিন্তু কিচ্ছু অইতো না। যাও, সোনা মাই, ফুত নু আমার, আমার নিজর ফুরি অইলে বেটি, কথা ফিরাইলো না বেটি। যাও রে বাবা, শান্তি। আমারে সালাম কর। আমারে সালাম করা লাগতো না গো মাই, দোয়া। কর। দোয়া, অইছে রে, দোয়া। দেখো, কেলা বেয়াদব অলা, অনো বইয়া বইয়া। হায় রে। তাই ধরি মারে। আক্কেল আলী, ও কোন হর? তারা সমাজ সেবক অইয়া বাইরে নানান পেখম ধরে, ভিতরে ভিতরে লেটর ফেটর, ভিতরে ভিতরে লেটর ফেটর দেশর ক্ষতি করে। আব্দুল মালিক ইতার থাকি, আব্দুল মালিক ইতার থাকি দূরে দূরে চলি। এক চুরে বিয়া করে আরক চুরর হালি, এক চুরে বিয়া করে আরক চুরর হালি।